ได้พักฉันน้ำ เดินไปเดินมา ยืดเส้นยืดสายก็ผ่อนคลายลงไป 16 นาฬิกา 4 นาที 4 โมงกับ 4 นาที ท่านผู้ฟังก่ำลังฮับฟังรายก๋านสาระธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน อยู่ตวยกั๋นตั้งแต่เวลาบ่าย 3 หมดไป 1 ชั่วโมง เหลือแหม 1 ชั่วโมง เป๋นครึ่งหลัง หมดไปแล้วครึ่งแรก ชั่วโมงแรกผ่านไป อาตมาภาพนี่ฮับผิดชอบช่วงเวลานี้วันจันทร์ วันอังคาร วันพุธ ส่วนวันพฤหัส วันศุกร์ก็เป๋นต้านชัยวัฒน์ หรือว่าตุ๊ลุงยอง แต่ว่านี่อาตมาปิ๊กมาบ่ตัน ก็เลยมอบเวลาถวายเวลาหื้อกับตุ๊ลุงยองเปิ้น ก็ขอกราบขอบพระคุณตวย ตี้ได้ประคับประคองเวลา บ่หื้อศรัทธาญาติโยมตังหลายได้ง่อมได้เหงา วันนี้อาตมาภาพก็มาปะญาติโยมเหมือนเดิม วันพูกก็บ่ได้มาแหมแล้ว ติดธุระตึงสองต๋น ต้านพระครูสุเมธธรรมเสวี ต้านก็ติดประชุม 3 วันติดกั๋นเลย แต่ว่าต้านก็ประชุมเนาะ วันนี้แล้วก็วันพูก วันฮือแหมวันเนาะ 4 วัน ต้านพระครูเปิ้นติดประชุมอะ อาตมาเขาก็วันตี้ 20 นั้นก็จะไปปอยหลวงเจียงฮายปู๊น วัดป่าแงะ วันตี้ 21 ก็งานทำบุญครบรอบ 50 วันก๋านมรณภาพของครูบาพันธ์ วัดพระบาทห้วยต้ม วันตี้ 21 22 23 ก็ อันนี้ก็ได้จัดรายก๋านอยู่ 24 ก็ขึ้นอินทนนท์เนาะ 24 นี่ ชุดแรกก็จะไปเมื่องาย อาตมาเขานี่ไปเมื่อตอน ตุ๊ลุงชัยวัฒน์นี่หื้อเปิ้นไปเมื่องายนี่เนาะ ถ้าว่าเปิ้นไปเมื่อตอน ถ้าตันไปเมื่อตอน จัดรายก๋านอยู่บนปู๊น เวลาบ่าย 3 เถิง 5 โมงก็รออาตมาเขาขึ้นไปสมทบ แล้วก็เมื่อคืนนั้นก็ญาติโยมเขาก็ติดต๋ามฟังในวิทยุเอาเนาะ ก็ขอกราบขอบพระคุณหลวงป้อตวย หลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อได้ฟังรายก๋าน ถ้าบ่ได้ไปตี้ไหน หลวงป้อเปิ้นตึงมอนิเตอร์ฟังอยู่ทุกช่วงเวลา ถ้าไปไก๋ๆ ก็เปิ้นก็ฟังตางอินเทอร์เน็ตเอา อินเทอร์เน็ตบ่าเดี่ยวนี้ โอ้ เขาแป๋งมาเก่งแต๊ ฟังได้ทั่วโลกเนี่ย โอ้ ศรัทธาญาติโยมต้านตังหลาย ฟังได้ เฮาอยู่ตี้ไหน จ๊อกใดแจ่งใด แล้วแต่กี้โยมมาแอ่วหา เอาอันของเล่นใหม่มาหื้อ อันนี้มันเป๋นหยัง ระบบหยังโยม อันนี้ระบบซูมนะ อี่หลอ ซูมอย่างใด อย่างเฮาซูมกล้องนี่ก็มันบ่ใจ้พระอาจ๋ารย์ อี่หลอ เดี๋ยว ก็เดี๋ยวจะได้จัดรายก๋านตางซูมแหมละ เปิ้นถวายเวลาหื้อ 2 ทุ่มเนี่ย 2 ทุ่มประมาณ เอาอู้บ่นัก อู้ธรรมะประมาณ 20 นาทีเนี่ย วันไหน 20 นาที โอ้ ก็ดีเหมือนกั๋น ซูมนี่คนหลายว่ะ เป๋นล้านๆ คนว่ะ เปิ้นว่านะ เออ ก็เข้าท่าไปอย่าง แล้วคนเฒ่าจะได้ไปเซาะหา อันเอามาใส่ในซูม โทรศัพท์ง่ายเหมือนกั๋นเนาะ ศรัทธา นี่เฮาได้หันหน้ากั๋นหมดเน่อ อันนี้อย่างเฮามีทีวีหลายช่องน่ะ เฮาเปิดกำเดียวหน้าคนออกมาเป๋นร้อยคนปันคนปู๊น อยู่ในหน้าจอเฮานี่ เฮากดไป เฮาใค่อู้กับใผ กด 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 อี้นะ เออ ก็ดีไปอย่าง โปรแกรมซูม อ่ะ เดี๋ยวมาลองแป๋งเอาตั๋วเก่าคล่องเหียก่อน แล้วก็ไปแนะนำหื้อคนฟังเข้ามา เออ โอ้ พระสงฆ์นักเน่อ ญาติโยมตังหลาย ตี้เปิ้นเผยแผ่ บ่าเดี่ยวนี้ เทคโนโลยีมันตันสมัยเนาะ ประยุกต์กั๋น ใจ๊ประโยชน์ในก๋านเผยแผ่พระพุทธศาสนา ถ้าเฮาเอามาใจ๊ตางดีนะ อย่างเดี๋ยวเนี่ย เฮามาเผยแผ่ธรรมะ เฮามา เชื่อมรายก๋าน เอามาเชื่อมสัญญาณรายก๋านวิทยุเผยแผ่กว้างขวางกั๋นเนี่ย มันดีเนาะ ศรัทธาญาติโยม นะ เข้าท่าดีแต๊ พระพุทธศาสนานี่เป๋นศาสนาแห่งก๋านประพฤติปฏิบัติ หมู่เฮาเจ้าข้า อันเป๋นพุทธศาสนิกชนตี้ดี ก็ควรจะศึกษาแล้วก็ปฏิบัติต๋าม บ่ใจ้ก้าศึกษาอย่างเดียวนะ ต้องปฏิบัติต๋ามตวย อย่างเฮาตังหลายฟังรายก๋านวิทยุน่ะ จะไปเอาก้าฟังอย่างเดียวนะ โอ้ ฟังแล้วต๋นนั้นม่วน ต๋นนี้ม่วน เอาฟัง ฟัง แล้วเฮาเอาไปกึ๊ดต่อก่อ แล้วเฮาเอาไปปฏิบัติก่อ โอปนยิโกนะ น้อมเข้ามาใส่ตน พิจารณาแล้วบ่ โอ้ อันนี้ดีแต๊เน่อ นะ ตี้พระเจ้าพระสงฆ์ครูบาอาจ๋ารย์เปิ้นมาอู้มาจ๋านี่ เพราะว่าหยัง เพราะว่ากำสอนขององค์พระศาสดาพระสัมมาสัมพุทธเจ้าเนี่ย เป๋นของจริงลูก เปิ้นต้าพิสูจน์ได้ หื้อมาพิสูจน์ด้วยตั๋วเองเนาะ หื้อมาเฮียนด้วยตั๋วเอง หื้อมาพิสูจน์ด้วยตั๋วเอง เป๋นของจริง ถ้าเฮาใค่เข้าเถิงแก่นแต๊นะ แล้วเฮาก็บรรลุเป้าหมายสูงสุด ในฐานะตี้เฮาเป๋นจาวพุทธ เฮาว่าจุดหมายสูงสุดของจาวพุทธคือหยัง คือก๋านได้เข้าเถิงมรรคผลนิพพาน ตราบใดตี้เฮายังบ่ได้ลงมือปฏิบัติ เฮาก็คงจะบ่เข้าเถิงอะ เนาะ ก็เลียบๆ เคียงๆ อยู่เนี่ย ศรัทธาญาติโยมตังหลาย เมื่อเฮาตั้งใจ๋ประพฤติปฏิบัติอย่างถูกต้อง เฮาก็จะหันผลของก๋านปฏิบัติในปัจจุบันนี้เลย โดยตี้บ่ต้องไปรอคอยจาติหน้า หันผลจากก๋านปฏิบัติปัจจุบันคือหยัง เฮาเปลี่ยนพฤติกรรมเฮาอะ เออ เฮาหยังมาใจ๋เย็นขึ้นนะ โอ้ เฮากู้เตื้อเฮาขี้ด่า เฮาหยังบ่ใค่ด่า เฮาหยังมาอินดูเขา เฮาหยังมาหื้ออภัยเขา เฮาหยังมาหันความเกิดขึ้นตั้งอยู่ดับไป ใจ๋เฮาหยังมาเย็นขึ้นเนี่ย อันเนี้ยบ่ต้องไปรอจาติหน้า ศรัทธาญาติโยม บางทีเฮาปบปัญหาอุปสรรค ขณะตี้เฮากำลังทำความเพียรอยู่ หรือว่าขณะตี้เฮาสร้างความดีกั๋นอยู่อะ เนาะ เฮาก็จะมีตั๋วบุญตั๋วเนี้ยหน่วงใจ๋ขึ้นมา ก็ศรัทธาญาติโยมก็บ่ควรตี้จะท้อแท้ กาว่าสิ้นหวัง ในเรื่องของก๋านทำงาน บางทีก็มีอุปสรรคปัญหา ก็มีความเพียรเนาะ เออ อุปสรรคปัญหานี่เป๋นเครื่องทดสอบก๋ำลังใจ๋ของเฮาดู นะ ก๋ำลังใจ๋ของเฮาจะบ่มีวันสิ้นสุด ถ้าเฮาได้มีตี้เปิ้ง ตี้เปิ้งในตี้นี้ก็คือพระแก้วเจ้าตังสามประก๋าน ก็จะเยียะหื้อใจ๋ของเฮามีพลังบ่ท้อถอย แล้วก็ตั้งใจ๋ทำคุณงามความดี กำตี้เปิ้นบอกว่า ความจริงเป็นสิ่งไม่ตาย อมตะวาจา วาจาคือกำอู้ เนาะ ความจริงเป็นสิ่งไม่ตาย เป๋นความจริงตลอดนะ คนใดตี้ยึดความจริงเป๋นหลักในก๋านดำเนินชีวิต คือต้องบ่อู้เท็จ บ่อู้ส่อเสียด บ่อู้กำหยาบ บ่เพ้อเจ้อนะ คนนั้นน่ะจะปบแต่ความสำเร็จ เป๋นตี้เคารพเจื้อถือเนาะ ญาติโยมตังหลาย แล้วก็คนตี้มีความซื่อสัตย์ มีสัจจะวาจา ติดตั๋วไป จะทำอะหยังก็สำเร็จเนาะ ใผก็ใค่เข้าหา ใผก็อยากจะคบค้าสมาคม บ่มีใผมาคดมาโกง บ่มีใผมาโกหกหลอกลวง อันนั้นคือพลังแห่งความซื่อสัตย์ ศรัทธาญาติโยมตังหลาย เมื่อเถิงเวลาจะบอกกล่าวอะหยังกับใผ แนะนำอะหยังกับใผ หื้อทำความดี ก็มีกำอู้กำจ๋าตี้เป๋นวาจาสุภาษิต โน้มน้าวหื้อคนอยากตี้จะปฏิบัติต๋าม เป๋นตี้น่าเลื่อมใส ศรัทธาญาติโยมตังหลาย อย่างเรื่องของสามเณรในสมัยพุทธกาล อันนี้เป๋นสามเณรอรหันต์นะ ตี้มีกำอู้ตี้ศักดิ์สิทธิ์ สามารถเอาชนะใจ๋มหาโจร รอดป๊นจากความต๋ายมาได้ แล้วก็ เยียะหื้อป้อแม่รอดป๊นจากความต๋ายได้ตวยนะ เรื่องราวนี้เกิดขึ้นในสมัยพุทธกาล สามเณรต๋นนี้มีจื้อว่าสามเณรอธิมุตตกะสามเณร ซึ่งสามเณรต๋นนี้ก็เป๋นลูกศิษย์ของพระสังกิจจะเถระ ตั้งใจ๋ออกบวชตั้งแต่อายุน้อยแล้ว เมื่ออายุครบ 20 นะ พระเถระก็หื้อเณรปิ๊กไปบ้าน เปื้อไปถามความมั่นใจ๋ว่าวันเดือนปี๋เกิดอันตี้แน่นอนแล้ว หื้อถามป้อแม่เวลาตกฟากเวลาใด วันเดือนปี๋เกิดอันแน่นอนแล้วก็หื้อปิ๊กมาเน่อ จะได้มาเป๊ก จะได้อุปสมบทนะ ระหว่างก๋านเดินทาง สามเณรไปถามวันเดือนปี๋เกิดกับป้อกับแม่นะ จะมีใบเกิดอย่างเฮาเดียวดู ไปถามเปื้อความมั่นใจ๋ ระหว่างตางก็มีโจ๋รนะ โจ๋ร 500 กำว่าโจ๋ร 500 นี่บ่ได้หมายถึงว่าจะต้องมี 500 คนนะ คนเดียวก็เป๋นโจ๋ร 500 ได้ อย่างเฮาจั้งได้ยินข่าวอะ ไอ้โจ๋ร 500 มาหื้อสามคนนะ เป๋นโจ๋ร 500 คือว่าความบ่ดีของมันน่ะ มีนักตึงเป๋น 500 ปู้นเนี่ย มันบ่ดีแต๊บ่ดีว่า เปิ้นเลยฮ้องว่าโจ๋ร 500 หรือมันบ่ดีอะ มันนักมากมายอะ ตี้จริงอาจจะมีสามคนสี่คน ก็เป๋นโจ๋ร 500 เหมือนกั๋นอะ ในระหว่างตางก็มีโจ๋ร 500 ก่ำลังซุ่มดัก ตี้จะไปยับเอาคนตี้เดินทางเข้ามาระหว่างตางนี้ โจ๋รนี้ก็มีเป้าหมายยับคนเอาไปปู๋จายันเทพเจ้าตี้ตั๋วเก่าบวงสรวงไว้ โอ้ สามเณรนี่เดินเข้าไปในป่า ก็ไปเถิงต้าตี้หมู่โจ๋รนี่ซุ่มดักอยู่เนี่ย หมู่โจ๋รก็ปากั๋นล้อมยับเณรไว้ เถิงอย่างอั้นสามเณรก็บ่มีความฮ้อนอกตกใจ๋ บ่หวั่นไหวต่อมรณภัย สามเณรนึกอินดูหมู่โจ๋ร ตี้มาประพฤติตั๋วเบียดเบียนตั๋วเอง แล้วก็สร้างความเดือดร้อนหื้อคนอื่น สามเณรก็เลยตั้งเมตตาจิตแผ่กระแสเมตตาธรรมไปยังหมู่โจ๋ร พร้อมกับกำอู้ตี้ไพเราะ แสดงธรรม เยียะหื้อหัวหน้าโจ๋รเนี่ย เกิดความฮักอินดูสามเณร โจ๋รก็มาปึกษาหารือกั๋นว่า เออ จะป่อยเณรไปเหีย อินดูเณร เพียงแต่ว่าขอหื้อสามเณรเนี่ย บ่ดีไปบอกตี้อยู่ของหมู่ข้าหื้อใผฮู้เน่อ ห้ามบอกเน่อ นะ แล้วจะป่อยไป สามเณรฮับปากว่าจะบ่บอกใผแน่นอนนะ หมู่โจ๋รก็เลยปล่อยตั๋วสามเณรไป เมื่อสามเณรรอดป๊นจากมรณภัย รอดป๊นจากความต๋ายก็เดินทางต่อไป ก็ไปปะใส่ป้อแม่ระหว่างตาง ซึ่งป้อแม่ก่ำลังจะไปทำธุระต่างเมือง สามเณรก็ฮักษากำสัญญาตี้หื้อไว้กับโจ๋ร ก็เลยบ่ได้บอกโยมป้อโยมแม่ว่าโจ๋รอยู่ตังปู๊นเน่อ อยู่ระหว่างตางดักซุ่มรออยู่นะ เออ เณรก็จะบอกเน่อก็กั๋วเสียสัจจะ ได้ก้าถามวันเดือนปี๋เกิดของตั๋วเก่าตี้พระอาจ๋ารย์ใจ๊มาถาม โยมป้อโยมแม่ก็ เอ้า เณรจะไปไหน อั้นไปบ้านเฮาก่อนไป ปิ๊กไปบ้านก่อน เดี๋ยวป้อแม่ทำธุระแล้วก็จะปิ๊กมา บ่บอกเตื้อ อู้กั๋นระหว่างตางเนี่ยมันเสียเวลา เอาเณรไป เดินสวนทางกั๋น เณรไปอยู่บ้านบุญท่าเน่อ เดี๋ยวป้อแม่ปิ๊กแล้วจะไปบอกหื้อ จากนั้นป้อแม่ตึงสองก็เดินทางต่อไป ก็ไปเถิงตี้หมู่โจ๋รหั้นน่ะ โจ๋รก็ยับป้อแม่ไว้ โยมป้อโยมแม่ของเณรก็โดนยับ ก็หันหมู่โจ๋รก่ำลังเกียมมีดเกียมพร้า เกียมเอาหลาว เนาะ ตี้จะมาเอาป้อเอาแม่นี่ไปทำพิธีปู๋จายัน ด้วยความหวาดกั๋วต่อมรณภัย แล้วก็น้อยใจ๋ ตัดพ้อต่อว่าสามเณรตี้บ่บอกว่าหนตางตังหน้ามีอันตราย โจ๋รดักซุ่มอยู่ เณรหยังบ่บอกหื้อเฮา ในป่าเนี่ย มีโจ๋รรอคอยตี้จะดักซุ่มทำร้าย ป่อยหื้อป้อหื้อแม่มาตกตุ๊กข์ได้ยาก บ่าเดี่ยวนี้ป้อแม่โดนโจ๋รยับ จะมาต๋ายเหียละก้า เณรถ้าจะสมคบคิดกับโจ๋รหมู่นี้เหียก้า ป้อแม่ก็จ่มบ่นอย่างนี้นะ หมู่โจ๋รได้ยินกำจ่มของคนตึงสอง ก็ฮู้ว่า เออ สามเณรเนี่ย ฮักษากำอู้ลู่นี่ ขนาดว่าเป๋นโยมป้อโยมแม่ก็ยังบ่ยอมบอกอันตราย เพราะสามเณรก็กั๋วเสียสัจจะตี้หื้อไว้กับโจ๋ร หมู่โจ๋รก็หันใจ๋หันความอัศจรรย์อย่างอี้ ตี้หาได้ยากในหมู่มนุษย์ ก็เพิ่มพูนความศรัทธาในสามเณรเข้าไปแถม เออ เกิดไปเกิดมาก็ใค่กลับตั๋วกลับใจ๋เป๋นคนดี โจ๋รหมู่นี้ก็เลยตัดสินใจ๋ ป่อยโยมป้อโยมแม่ของเณรไปเสีย ปากั๋นเลิกอาชีพของโจ๋รโดยเด็ดขาด บ่เต้าแต่นั้นก็จวนกั๋นไปขอบวช ไปขอเป๋นลูกศิษย์ของเณร ศรัทธาญาติโยม เมื่อสามเณรหันว่าโจ๋ร 500 มีความตั้งใจ๋ตี้จะกลับตั๋วกลับใจ๋ เณรก็มีจิตอนุโมทนา หื้อโจ๋รกู้คนบวชเป๋นเณร จากนั้นก็ปาสามเณรใหม่ไปหาพระอาจ๋ารย์ พระอาจ๋ารย์ก็บอกหื้อสามเณรปาเณรใหม่ไปเข้าเฝ้าพระพุทธเจ้า เมื่อกู้ต๋นกู้องค์กู้รูปเดินทางไปเข้าเฝ้าพุทธเจ้า ต่างก็กราบทูลเรื่องราวตึงหมดหื้อพระองค์ทรงทราบ ในตี้สุด หลังจากตี้พระองค์ทรงทราบแล้ว พระองค์ก็แสดงธรรมหื้อบรรดาสามเณรตังหลาย ในตี้สุดก็เข้าเถิงธรรมขององค์พระสัมมาสัมพุทธเจ้า ญาติโยมท่านผู้ฟัง เรื่องของสามเณรนี่ก็เป๋นเครื่องยืนยันว่า สัจจะไม่มีวันตาย แม้ว่าเฮาจะปบปัญหาอุปสรรคต่างๆ ในชีวิต ก็หื้อมีความตั้งใจ๋มั่นในความดี ฮักษาสัจจะยิ่งชีวิต ฮักษาเหมือนกับเกลือฮักษาความเก็ม เมื่อเฮาตังหลายประพฤติธรรม ธรรมย่อมรักษาผู้ประพฤติธรรม ธรรมะก็จะปกป้องคุ้มครองฮักษาเฮา ก๋านกระทำของเฮาทุกอย่างเนี่ย ญาติโยม เฮาก็ย่อมฮู้แก่ใจ๋ของเฮาดี ความลับบ่มีในโลก คนตี้โกหกอาจจะปิดบังคนอื่นได้ แต่ก็ปิดบังตั๋วเองบ่ได้ ต้องหลอกตั๋วเองเรื่อยไป ตั้งแต่กึ๊ดเรื่องตี้มันบ่แต๊มันบ่จริง หลอกตั๋วเองไปขั้นนึ่งแล้ว เมื่ออู้คนอื่นฟัง ตั๋วเองก็ต้องฮับฟังเรื่องบ่จริงหั้นไปตวย ประดิษฐ์กำอู้ กึ๊ดกำอู้ จากนั้นก็จะต้องจ๋ำเรื่องบ่จริงนั่นน่ะ ต่อไปแถม เมื่อในใจ๋มีแต่เรื่องบ่จริง อกุศลมันก็เพิ่มขึ้น เมื่อจิตใจ๋คุ้นเคยกับเรื่องบ่จริง ชีวิตก็เลยปะแต่ของบ่จริง แล้วก็บ่ได้ประสบความสำเร็จใดๆ ฉะนั้นญาติโยม ต้านสาธุชนคนดี เฮาควรจะมีวาจ๋าสุภาษิต อู้แต่เรื่องดี เรื่องตี้เป๋นประโยชน์ อู้แต่เรื่องตี้จะทำหื้อเกิดความสบายใจ๋ ใผตี้อยู่ใก้ เฮาก็จวนเปิ้นหื้อทำความดี อู้แต่เรื่องดี เรื่องตี้จะทำหื้อใจ๋เฮาจุ่มอกจุ่มใจ๋ กู้คนในโลกเนี่ย ศรัทธาญาติโยม ดำเนินชีวิตทุกอย่างหื้อถูกต้องดีงาม เมื่อเฮาจ้วยกั๋นปลูกฝังความดี อู้แต่เรื่องดีๆ ญาติโยมเขาฟังรายก๋าน ฟังแต่เรื่องดีๆ ฟังแต่เรื่องตี้ทำหื้อใจ๋เฮาสงบร่มเย็น มันก็เป๋นประโยชน์ตึงคนอู้คนฟังเนาะ เพราะสิ่งต่างๆ ในโลกเนี้ย ตี้จะมาบั่นทอนก๋ำลังใจ๋คนเฮาได้นักตี้สุด บ่มีอะหยังเกินกว่ากำอู้ แล้วสิ่งตี้จะหื้อก๋ำลังใจ๋คนได้นักตี้สุด ก็บ่มีอะหยังเกินกว่ากำอู้ ฉะนั้น เฮาต้องอู้แต่สิ่งดีๆ ก้อยแนะนำบอกกล่าวกั๋น โดยเฉพาะลูกหลานเยาวชนอันเป๋นอนาคตของชาติ ตี้ก๋ำลังอยู่ในวัยฮ่ำวัยเฮียน คุณป้อคุณแม่ก็จะต้องฮู้จักก๋านแนะนำ ด้วยกำอู้ตี้หื้อความฮักความอบอุ่น ลูกหลานก็จะได้เกิดก๋ำลังใจ๋นะ เฮาก็จวนกั๋นมาประพฤติปฏิบัติ บุญกุศลหมู่เนี่ย มันจะเกิดขึ้นกับเฮากู้คน เหมือนเกยได้เล่าเรื่องหื้อฟังละ ขนาดงัวนะ งัวยังต้องก๋านกำอู้ดีๆ อย่างโคนันทวิสาล งัวนี่ขนาดว่าเป๋นสัตว์เดรัจฉานแต๊ๆ นะ ศรัทธาญาติโยม เล่าเรื่องหื้อฟังซ้ำเข้าไปแหมกำเนาะ เพราะว่าแวบขึ้นมา แวบขึ้นมา อันนี้โพธิสัตว์เจ้าถือกำเนิดเกิดเป๋นงัว ในภาษาหนังสือเปิ้นว่าโคนันทวิสาล เมื่อใหญ่ขึ้นมาก็เป๋นลูกโคนมของพราหมณ์คนนึ่ง ได้เอาไปเลี้ยงดู ตั้งจื้อว่านันทวิสาล หรือว่านันทิวิสาล พราหมณ์คนนี้ก็มีความฮักในโคนันทวิสาลนัก เลี้ยงดูด้วยความทะนุถนอมเหมือนลูกเลย โคนันทวิสาลใหญ่ขึ้นมาก็มีรูปร่างแข็งแรง กึ๊ดจะตอบแทนคุณของพราหมณ์ตี้เลี้ยงดูตั๋วเองมาด้วยความเมตตา วันนึ่งก็อู้กับพราหมณ์ว่า ท่านพราหมณ์ ท่านจงเข้าไปหาโควินทกะเศรษฐี อันเป๋นป้อเศรษฐีประจ๋ำเมืองนี้ แล้วไปเดิมพันด้วยทรัพย์ 1,000 กหาปณะ เงื่อนไขบอกเขาว่า งัวของท่านเนี่ย สามารถตี้จะลากล้อตี้เอาครัว เอาของใส่จ๋นเต็มลำเลยนะ แล้วก็เอามัดติดๆ กั๋นนะ จะลากตั๋วเดียว เอาล้อมัดติดกั๋น 100 กั๋น 100 เล่มเลย แล้วลาก จะลากล่นหื้อผ่อ ไปต๊าเลย ต๊าพนันเลย 1,000 กหาปณะ โอ้ ผู้เป๋นเจ้าของได้ฟังอย่างอั้นก็ดีใจ๋ ไปบ้านเศรษฐีแล้วก็ถามว่า ในเมืองนี้ งัวของใผแฮงนักตี้สุด เศรษฐีก็ตอบว่า เออ ทั่วบ้านทั่วเมืองนี่ก็บ่มีงัวใผอะ ตี้จะมีแฮงนักเต้างัวข้านี่ งัวข้านี่แฮงนักตี้สุด คัดสรรมาแล้ว พราหมณ์ก็ตอบว่า แต่ข้ามีงัวตั๋วนึ่งนะ สามารถลากล้อ เอามัดติดกั๋น 100 กั๋น แล้วก็บรรทุกสินค้าใส่เต็มเลย แล้วก็สามารถลากเคลื่อนที่ไปได้ เศรษฐีก็ จะไปมีจะใด มีกา บ่มี แน่จริงเฮามาเดิมพันกั๋นมา ตะหื้อ ปันกหาปณะ เมื่อเถิงวันนัดประลองมา พราหมณ์นี่ก็เอาล้อ 100 เล่มเกวียน หรือว่า 100 กั๋นเนี่ย เอาใส่หินใส่ทรายจ๋นเต็มหมดเลย แล้วก็เอามาติดกั๋น แล้วก็อาบน้ำหื้อโคนันทวิสาล เจิมด้วยของหอม เอาดอกพวงมาลัยก้องคอ แล้วก็เอามาใส่ล้อ ด้วยความตื่นเต้น ด้วยความตื่นเต้นจะได้เงิน 1,000 กหาปณะ พราหมณ์อันเป๋นเจ้าของงัวโคนันทวิสาลโพธิสัตว์ บ่ควบคุมอารมณ์ตั๋วเก่า ส่งเสียงดัง แล้วก็เงื้อปะตัก ปะตักนี่ก็มีลักษณะเหมือนฉมวก ป๋ายแหลมๆ ด้ามก๋ำมันยาวๆ อย่างตอปะตัก มันยาวเลย แล้วก็เอิ้นขึ้นมาว่า เจ้าโคแก่ เจ้าโคแก่ ใค่ใจ๋ลากไปบ่าเดี่ยวนี้ ลากไปโวยๆ เจ้าโคแก่ เจ้างัวแก่ลากไป โคนันทวิสารได้ยินกำตี้บ่ม่วนหู บ่เกยได้ยินมาก่อน ก็สะเทือนใจ๋ กึ๊ดว่า เอ๊ะ พราหมณ์เจ้าของฮ้องเฮาว่าเป๋นงัวแก่ เฮาบ่ใจ้แก่ เฮาหนุ่มอยู่ ก็เลยยืนนิ่งอยู่หั้นน่ะ บ่ยอมออกแฮง บ่ยอมลากล้อ เยียะหื้อพราหมณ์เสียหน้า เสียหน้าบ่ปอ เสียทรัพย์ไป 1,000 กหาปณะ อับอายขายหน้า ปิ๊กไปนอนซมอยู่เสียใจ๋ นึกว่าจะได้ 1,000 แล้วบ่ได้สักกำ ฝ่ายโพธิสัตว์เจ้าโคนันทวิสารหันพราหมณ์เป๋นเจ้าของโศกเศร้าก็อินดูไปถามว่า หยังมานอนอยู่นี่นี่ นอนงอก้องง่องอยู่นี่ นอนบ่หลับกา พราหมณ์ผู้เป๋นเจ้าของก็ตอบว่า จะไปหื้อหลับได้จาใด เสียใจ๋ เสียหน้า เสียเงิน เสียเงินไปตึง 1,000 กหาปณะ จะไปนอนหลับได้จาใด เฮ้อ โคนันทวิสารก็ถามว่า อ้าว ท่าน ตั้งแต่ตั๋วเฮามาอยู่กับท่านนี่นะ เฮาก็บ่เกยเกะกะเกเร บ่เกยทำหื้อท่านเดือดร้อน เฮาเกยเยียะหื้อเดือดร้อนหยังพ่องก่อ พราหมณ์นี่ก็ตอบว่า ก็บ่เกยนะ นึกบ่ออกนะ เฮามีความผิดอะหยัง ก็นึกความผิดบ่ออกนะ โคนันทวิสารก็บอกว่า อ้าว ถ้าอย่างอั้น เยียะหยังท่านถึงฮ้องเฮาด้วยกำหยาบอย่างอั้น อู้กับเฮาบ่ม่วน บั่นทอนก๋ำลังใจ๋เฮาแต๊ว่า นะ ท่านก๊านก๋านพนันกำอู้ของท่านเองอะ นะ บ่ใจ้ว่าตั๋วข้าบ่มีก๋ำลังจะลากล้อนะ กำอู้ของท่านนี่แหละ นั่น พราหมณ์ได้ฟังอย่างอั้นก็ เออ กึ๊ดจะได้ฮู้สึกเสียใจ๋ โคนันทวิสารก็เลยบอกวิธีแถมใหม่ ไป วันพูกไปต๋าแหมล้อมไป กำนี้เพิ่มเดิมพันเป๋นสองเต้าเลย นะ แต่ขอร้องว่าหื้ออู้ม่วนๆ นะ นะ ไปว่าข้าเป๋นงัวแก่กา นะ ถ้าเป๋นกำบ้านเฮาก็เนาะ ซุยกั๋นพ่องก้า นะ ญาติโยมตังหลายเนาะ คนเฮาบางทีก็มีเหมือนกั๋นนะ มันเป๋นโต๊ะเป๋นซุยเหมือนกั๋นเนาะ โอ้ ข้าจะฮู้สึกดีใจ๋ได้ชีวิตใหม่ ไปเดิมพันแถมรอบนึ่ง ได้ 2,000 กหาปณะกะกำนี้ เมื่อสัญญาณดังขึ้น พราหมณ์ผู้เป๋นเจ้าของก็เอามือลูบหัวลูบหลังโคนันทวิสาร อู้โดยกำเสียงตี้อ่อนหวานว่า พ่อมหาจ๋ำเริญ อี้ลอ พ่อโคถึกโคหนุ่ม เนี่ย พ่อจงลากไป พ่อจงลากไป ป้อลากไป ป้อเหยลากไป อี้นี่ ปอดโธ่ บ่ากองได้ยินอย่างอั้น ดีดพื้นๆ โคนันทวิสาร ลากล้อตึง 100 กั๋น มัดติดกั๋น เคลื่อนตี้ไปตึงสามรอบ เศรษฐีก็เลยจ๋ำเป๋นได้มอบทรัพย์ 2,000 กหาปณะหื้อพราหมณ์ จาวบ้านตังหลายชื่นชม แล้วก็ปากั๋นเอาทรัพย์หื้อแก่โคนันทวิสาร เป๋นจ๋ำนวนนัก ทรัพย์ตังหลายก็ตกเป๋นของพราหมณ์ผู้เป๋นเจ้าของ นั่น ต้านผู้ฟัง จากเรื่องราวตี้เล่าหื้อฟังนี้ ปอนึกได้ก็จะหันว่า เออ ก๋านอู้ทุพภาษิต คือกำหยาบกำด่านั้นบ่ดี เหมือนตี้พราหมณ์อู้กับงัวโคนันทวิสาร ก๋านเดิมพันครั้งแรก ต้องเสียทรัพย์อับอายขายหน้า แต่เมื่อพราหมณ์ปิ๊กมาอู้กำไพเราะเสนาะหู เสริมก๋ำลังใจ๋ ก็สามารถกู้จื้อเสียงขึ้นมา แล้วก็ได้ทรัพย์มา เพราะกำอู้เนี่ยมีฤทธิ์ มีอานุภาพ อู้หื้อเปิ้นฮักยากนักจักหวัง อู้หื้อเปิ้นจังกำเดียวก็ได้ อู้หื้อจังกั๋นก็ได้ อู้ฮักกั๋นก็ได้ อู้หื้อเป๋นมิตรกั๋นก็ได้ อู้หื้อเป๋นศัตรู๋กั๋นก็ได้ นะ องคุลิมาลก็ก๊านกับกำอู้นี่ เพราะลูกศิษย์เหมือนกั๋นนี่ ขอย นี่ กึ๊ดจะทำลายก็เลยไปส่ออาจ๋ารย์ อาจ๋ารย์ก็เจื้อละ หูตูบ หาวิธีจะทำลายอหิงสา หรือว่าองคุลิมาล ก็มาก๊านกับอันเนี้ย ญาติโยม ฉะนั้นเฮาจะต้องอู้ม่วนจ๋าหวาน ต้องเป๋นกำอู้ตี้กลั่นออกมาจากใจ๋ตี้ใสสะอาด น้ำตี้เฮาเอาใส่เครื่องกรองนี่มันก็เหมือนกั๋น กลั่นออกจากใจ๋ กลั่นออกมาหื้อมันใสสะอาด คนตี้ดื่มตี้กิ๋นสะอาด ใจ๋คนตี้สื่อออกมา คนตี้ฟังก็สะอาด ถ้าเฮามีเจตนา เป๋นประโยชน์เกิดผลดีกับคนอู้คนฟัง เพราะอู้ด้วยจิตตี้ประกอบด้วยเมตต๋า มีแต่ความปรารถนาดีนะ ศรัทธาญาติโยม สุดยอดของกำอู้นั้นก็คือกำอู้ตี้อู้ไปแล้ว ก็อู้หื้อได้ลดละเลิกในสิ่งตี้บ่ดี ความชั่วตังหลาย ความชั่วรีบหนี ความดีรีบใก้ เนี่ย หันมาทำความดี ควรจะเป๋นกำอู้ในทำนองนี้ คนตี้เปิ้นมีวาจ๋าสุภาษิตนะ ก็มาจากความกึ๊ดตี้ดี เป๋นความกึ๊ดตี้สร้างสรรค์ ผ่อใผ หันใผ ก็ผ่อด้วยจิตตี้เมตต๋า ใค่หื้อกู้คนมีความสุข บ่เบียดเบียนกั๋น เมื่อความกึ๊ดเฮาสะอาดบริสุทธิ์ กำอู้นั้นก็สะอาดบริสุทธิ์นะ ศรัทธาญาติโยม ผ่อเวลาแล้วก็ปอดีนะ บ่าเดี่ยวนี้ เวลา 4 โมง 37 นาที ก็เฮาตี๋เป๋น 4 โมง 40 นะ ฮังเวลาไว้หื้อศรัทธาญาติโยมต้านตังหลายไว้ 20 นาที หื้อได้โทรศัพท์เข้ามาอู้จ๋ากั๋นเนาะ ผ่อเวลาแล้วก็ ป้อแม่ศรัทธาญาติโยมตังหลาย หันว่าพอสมควร ใผจะอู้จะจ๋า จะสนทนา ก็ขอเจริญปอน โทรเข้ามาหากั๋นเนาะ เจริญปอนตี้เบอร์ 0998366322 อ้าว ไหว้สาเจ้าต้านพระครู ว่าจะได้ กำอู้หวานหูไม่รู้หายอย่างเงี้ยเนาะ อู้หวานหวาน อู้หม่นนั่น มันอิดมันหิวมันก็หายไปนี่ เออ แม่นแล้ว มีก๋ำลังใจ๋ขึ้นมา มันจะหนักอะ กันได้อู้กั๋นหม่นหม่น ชัดเจนดีนะเจ้า ไหว้สาเจ้า สายต่อไป 0998366322 เอ้า ใผจะอู้จะจ๋าก็โทรเข้ามา แจ้งผลก๋านฮับฟัง โทรศัพท์มาอู้จ๋ากั๋น บ่าเดี่ยวนี้ 4 โมง 4 โมง 38 4 โมง 38 เหลือเวลาแถมประมาณ 22 นาที มีเวลาปะเลอะปะเต๋อ ตี้จะโทรเข้ามา กู้เตื้อก็ลู่กั๋นนี่ ปะโต้ ศูนย์นะ ศูนย์อัน ใผเป๋นใผบ่ฮู้ โทรเข้ามา ต๋อนนี้ก็จะเปิดสายละ เขียนไว้ก่อน อ้าว เปิดโทรศัพท์แล้วเน่อ 0998366322 เจ้า กราบไหว้สาเจ้า ต้านพระครูเจ้า จากตางใด จากป่าแดงแม่อายเจ้า อ๋อ ป่าแดงแม่อายเนาะ เจ้า ป่าแดงแม่อาย แม่ขันแก้วเจ้า แม่ขันแก้ว ฟังชัดดีกา เจ้า ฟังชัดดีเจ้า โอ้ ติดต๋าม โทรเมื่อใดก็บ่ได้ วันนี้ว่าง แต่เมื่อเจ๊านี่มัน ตี้ฝางนี่มันดับอะ บ่ได้ยินอะ บ่ดับ แต่เจ๊านี่เปิ้นก็ปกตินะ อ๋อ อันขอควายนี่ดีเจ้า มัน ต่อจากตุ๊ลุงยองอะเหรอ มันจ๋าตี้อาตมาเพ อ๋อ อินเทอร์เน็ตอาตมาบ่ดีแต่เจ๊านี่ อ๋อ ถ้าแล้วก็ เพื่อใน ม่เปิด ก็เป๋นอันธรรมะเจ้าเหรอ เออ อันเปิดลาไปนะ ออกว่าธรรมะเจ้า เออ โมทนา ตี้ว่าจะไป อัน ฮะ พระครูเจ้า ตี้ว่าจะไปอัน อะหยังก็ ไปอินทนนท์คืออะหยังอะเจ้า เปิ้นไปประชุมกั๋นบ่ดาย มัน อ๋อ เปิ้นไปประชุมกั๋น เจ้า มันได้เอาศรัทธาเข้าไป ไปประชุมกั๋นบ่ดาย อ๋อ เจ้า โอ้ โมทนากับเปิ้นตี้เปิ้นบริจาคสถานีนี่กั๋นเนาะ เออ มอบเวลา บ่มีใผตี้จะบริจาคได้ ใค่บริจาคก็ตึงบ่ได้บริจาคเนาะ ตึงบ่ได้ฮู้ต๋ามเนาะสถานีนะ โอ้ ดีแล้ว อนุโมทนา แม่อาย เปิ้นถวายเวลาแหมได้ บ่ใจ้บริจาคสถานี บริจาคหมดก็ปะโถ บ่ใจ้อะ เปิ้นลงทุนเป๋นล้านๆ เหมือนกั๋น อันนี้เปิ้นถวายบางช่วงเวลา เวลาเมื่อเจ๊า เวลาเมื่อแลง เวลาเมื่อค่ำเนี่ย เปิ้นถวายเวลา กำอั้นเฮาก็ไปได้ยินกั๋น อาตมาก็อู้ก้า มันก็แวดวงอยู่ก้า โดยรอตวยก้า ไปพดเถิงฝาง ไปพดเถิงแม่อายจะใด ไปพดเถิงชัยปราการจะใด เพราะว่าเฮามีอินเทอร์เน็ต มันก็ดีนะ เทคโนโลยีนี่ อู้โดยรอนี่ก็พดไปแผวในแผวเบ้าปู้นเนาะ เจริญปอน ไหว้สาเจ้า ห้วยบ่อทอง ดอยสะเก็ดนะเจ้า อ๋อ ดอยสะเก็ดเนาะ เจ้า ฟังอยู่เน่อ ชัดเจนดีกา เจ้า ชัดเจนดีเจ้า จื้อหยัง แม่อุทุมพรเจ้า ฟังมาเมินละกา เจ้า ฟังเมินละเจ้า ได้กี่ปี๋กี่เดือนแล้ว เจ้า ได้แล้วเจ้า เออ โมทนา เจ้า เจริญปอน เจริญปอน ไหว้สาครับ ท่านพระครู จากตี้ไหน ปคน แม่ปูคา อ๋อ แม่ปูคากา ครับผม ภาคเหนือ แม่ปูคาเนาะ ชัดดีก่อ ครับ วันนี้ ชัดเจนดี ดีแล้วกา ท่านพระครูบรรยาย ครับ ครับ บรรยายถูกต้องถูกใจ๋ เออ ตอนนั้น สัจจะน่ะ ครับ เรื่องมีสัจจะนี่จึงแน่นอนเนาะ จะไปไหนก็ แน่นอน แน่นอน กับอันตี้เรื่องต๋าหวานน่ะ ถ้าเฮาอู้ต๋าหวานนี่ลูกหลานฮัก เออ เออ ถ้าเฮาอู้ใจ๋จื้อใจ๋จ๋างลูกหลานเขามาหาเนาะ เออ เออ แม่นน่ะ อู้ม่วนใจ๋กั๋น อู้ม่วนต๋าหวานลูกหลานฮักจังหวะ อู้เรื่องใจ๋จื้อใจ๋จ๋างลูกหลานจัง โอ้ ถ้าลูกอู้ใจ๋ดีเฮ้ย เออ ถูกต้อง ม่วนดีเนาะ ม่วนก็ฟังไปเน่อ เออ ไหว้สาครับ ม่วนก็ฟังไปเรื่อย ๆ ครับผม เจริญปอน เจ้า ไหว้สาเจ้า โทรจากตี้ไหน จากเวียงป่าเป้าเจ้า เวียงป่าเป้า วปป เจ้า เวียงป่าเป้าเจ้า อ๋อ เจ้า แม่ เจ้า แม่กันธนีกา เจ้า เออ กันธนี ฟังอยู่เจ้า ชัดแจ๋วดี เจ้า ชัดแจ๋วชัดเจนดีเนาะ เจ้า ชัดเจนดี ฟังกับโทรศัพท์เจ้า เออ เข้าท่าดีนะ เจ้า เจ้า เข้าท่าดี เข้าท่าดี เจ้า ยินดีเน่อ เจ้า ไหว้สาเจ้า สาธุ อ้าว มีเข้ามา จะอู้จะจ๋าก็ขอเจริญปอน เจริญปอน ครับ ครับ ท่านพระครู อ้าว ป้อบุญมี ครับ ฟังท่านเด้อ แล้วแม่ต๋อนแรก บุญมีเมืองก๋าง เปิ้นว่าอู้ดี ลูกหลานก็ฮัก อู้เป๋นหน้าจาง ใผจะมาฮักผม เพราะว่า แต่เฮายังมาฮักผม มันดูถูกดูหมิ่นนะ แฟนเฮาเพิ่นเข้าใจ๋เฮาอะ ยินดีเน่อ ฟังตัก ครับ 98.75 099 8366322 0998366322 เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู จากตางใด แม่สุแก้ว พระศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเด้อ อ๋อ ติดต๋ามต้านพระครูตลอดเลยเจ้า แม่สุแก้ว ศิลาพร เจ้า เพราะว่าอันความสั่งสอนคติธรรมของต้านพระครูเนี่ย มันเตือนใจ๋ได้ทุกเวลาทุกคนเลยเจ้า เปิ้นฟังกั๋นนะเจ้า อ๋อ อ่อนน้อมถ่อมตน ปากม่วนจ๋าหวาน มีสัจจะ นี่มันดีหมดเนาะเจ้าเนาะ เออ เจ้า มันเตือนได้กู้คนนะครับ ฟังกั๋นหลายเนอะ แล้วเปิ้นมาโทรกั๋นนะเจ้าเนอะ สาธุเจ้า อยู่ดีมีสุข อ้าว บ้านศิลาพร ศรีเตี้ย อำเภอบ้านโฮ่ง จังหวัดละปูน แถม 15 นาทีสุดท้าย 0998366322 0998366322 โทรศัพท์มาอู้จ๋ากั๋นเนาะ เจริญปอน กราบไหว้สาเจ้า ต้านพระครูเจ้า จากตางใด แม่น้อยหนองตาคามเจ้า เออ แม่น้อยฟังหยังนี่ คลื่นไหน คลื่นตางบ้านแป้นค่ะเจ้า โอ้ บ้านแป้นมีเหรอ แม่วันนี่มีเหรอ ก็ว่าคลื่นอะหยัง มันมาตางเหนือ แม่ก็บ่ได้ฮู้ว่าเป๋นคลื่นหยัง ลองผ่อเลขอะ พอดีคลื่นน่ะ อะหยังก็ ลองผ่อเลขเหรอ เลขหยังก็แม่วิทยุไม่ปู๊น เออ นั่น เจ้า แล้วพอดีเฮาฟังตี้แม่วาง แล้วเปิ้นตัดไปเนาะ ก็ไหลขึ้นมา มาจับ เออ ถ้าว่า มีตังเพอยู่อย่างนะ ถ้าว่าอัน 89.5 บ้านทุ่งตัดอี้เนาะ เจ้า เปิ้นตัดไปเจ้า แล้วก็แม่ไหล ไหลขึ้นมาตางขวา เจ้า ไหล ไหลมาเลยไปตางดอยสุเทพเจ้า ไหลมาตางขวาหน้อยก้า เจ้า อันเป๋น 98.75 อ๋อ ก็เจ้า 98 ก็บ่ฮู้ว่าเป๋นคลื่นหยัง พอดีไหล อ๋อ เออ เจ้า แต่เสียงของต้านพระครู อ๋อ ต้านพระครูมาตางเพ ไหลหื้อมันดับไปหมดเลยเนาะ หั่นน่ะ ตี้วัดห้วยตองสักนี่ก้า อ๋อ ก็เจ้า ลองเอาสีหมายไว้เน่อ เจ้า เจ้า เอาสีหมายไว้ แล้วก็อัน มันได้ดึงเสาก่อ อันสุมาเจ้า เจ้าต้องเอาสายไฟมัด แล้วก็เอากองอันน้อย กองนี้น้อย อ๋อ อะก็เจ้า เซาะหาเอา เจ้า ยินดี ก๋ำลังใจ๋ต้านเลยเจ้าเน่อ ก็เถิงหนองเต้าคำแล้วเหรอ เดี๋ยวนี้ ก็ดีละ เจริญปอน แป๋งไปกำน้อย กำน้อยนะ เจ้า กราบไหว้สาเจ้าต้านพระครู นี่ปานี มม. ฝางเน่อ มม. ว่าจะได้ อันน่ะ ตี้เปิ้นว่า อัน ปากบ่ม่วน ปากบ่หวาน ลูกหลานจ้าง ปากอันเหงา เหงาบ่ เจ้ามันน่ะ ตี้ว่าปากหวาน ลูกหลานฮัก คนปากนัก ลูกหลานจ้าง อย่างตี้เปิ้นว่าน่ะ มันก็เหมือนกำตี้ต้านพระครูว่าแต๊นั่นน่ะ เปิ้นก็ตึงจ้าง เปิ้นตึงเฮาเนาะ ต้านพระครูเนาะ บ่จ้างใผ บ่จ้างใผ ฮะ จะไปจ้างใผ ฮักกู้คน ต้านพระครูเป๋นอัน เป๋นผู้เมตต๋าเนาะเจ้า น่ะกะ เจ้า เออ เจ้า ไหว้สา ยินดีเน่อ เจ้า อยู่ดีมีสุข 0998366322 มีก็เข้ามา จะอู้จะจ๋าก็ขอเจริญปอน 16 นาฬิกา 49 นาที เหลือแถม 11 นาที เวลายังปะเลอะปะเต๋ออยู่นะ เจริญปอน เจริญปอน เจ้า เอา ยายคำกะ เออ มันไงอะ ยายคำแม่ริมแม่นก่อ นะ บ่ค่อยได้ยินอะ โอ้ ได้ยินกา หันเปิ้นตั๊กยายคำ มันแต่งบ่ได้ยินแต่ เปิ้นว่ายายคำนี่บ่ได้ยิน เนี่ย ยายพรเนี่ย ลองว่า ยายพรกา ยายพรโล่งแดงอะ แน่ ยายพรนี่ชัดมาเลย ยายพรโล่งแดงอย่างแดงเจียงใหม่อะ อันนี้แน่นอนนะ ตั๋วจริงอะเนาะ ยายพรตั๋วจริงอะ ตั๋วจริงเสียง ตั๋วจริงเสียงจริงอะ ฟังอยู่ก้าตั้งเจ๊าแล้วเนาะ ฟังเจ๊า เจ๊า เจ๊านี่ฟังตุ๊ลุงยองอะ เออ เปลี่ยนกั๋น แต่เจ๊าต้านสาธิตบ่ได้มา เอากลอนมาหื้อหน่อย เออ ดีแล้วก้า เอากลอนไปตังตุ๊ลุงปู้นเนาะ ตุ๊ลุงเปิ้นโหมกลอน เออ เปิ้นชอบกลอนนะ โต้ ใผมีกลอนนี่ไปตังตุ๊ลุงปู้น เปิ้นชอบ เจ้า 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 เออ นั่นก้า เนาะ อยู่ดีมีสุข แล้วจะไปไหนวันศุกร์ เออ เนี่ย มีก๋านมีงานหน่อย มีธุระหน่อย วัดเนี่ย วัดต้นจันทน์ เออ วัด นะ วัดจันทน์ กัลยาณิวัฒนา นี่วัดแนะนำเหมือนว่า จุนะ ไปอยู่หั้นจ๋นนะ วัดจันทน์ จุมนตรีน่ะ อั้นกา เออ จุมนตรีมันไปอยู่วัดทาง วัดฉันเหนือเนาะ วันน่ะ แล้วก็มาอยู่วัดร่องมะแดงนี่ 70,000 เออ นี่ไปอยู่บ้านน้อย ลูกบ้านน้อยไปอยู่สหกรณ์น่ะ ไปขอไปอยู่นะ เออ ได้ยินเปิ้นว่าไปย้ายไปอยู่วัด วัดจันทน์ วัด โอ้ วัดจันทน์ วัดเจียน วัดจันทน์ วัดปะกะ กัลยาณิวัฒนาปะกะ น่าจะวัดนะ ไปอยู่ปู้นนี่นะ อยู่จุมนตรีเนี่ย มนตรีเอ๊ะ แล้ว นี่ไปถามเหอะเนาะ ไปเซาะถามเหอะเนาะ ก่อนไปอยู่วัดองค์แดงเนี่ย แล้วเปิ้นมาสอนแป๋งตุงแป๋งหยังนี่นะ เออ ดีกา แล้ว แป๋งตุงจัดตุงไข่ ว่าน่ะ โอ้ เข้าท่าดีอยู่ ยินดีเน่อ เจ้า มาก็สาธุ สาธุ ยายพรร่องวัวแดง เจริญปอน เจ้า เสียงเบาไป เจ้า ฟังแล้วนะ เสียงเบาไปเน่อ แม่ศรีพันธุ์ เจ้า โอ้ย จ๋ำได้อยู่จ้ะ แม่ศรีพันธุ์ร่องอ้อ เจ้า โอ้ คนแรก คนแรกเจ้า ครั้งเนี่ย เออ ติดปอสุดท้าย ฝากข้อความ เออ บ่ได้ฮู้เนาะ ท่านนั้นนะ เนี่ย บ่ค่อยได้โทร โทรบ่ติดก็ เอ้ย คนอื่นมันโทร เปลี่ยนกั๋นนะกะเนาะ แต่ฟังเปิ้น ฟังทุกๆ วัน เปิ้นตุ๊ลุงยองเปิดอะ เออ ดีแล้ว วันนี้มีเณร สามเณรราชกั๋นอะ เออ เบิดเมื่อคืนกะ 2 ทุ่มเบิดก่อน วันนั้นก็จะมีวันทุกวันอังคาร ทุกวัน แต่เปิ้นเทศน์ก็ม่วนดีเหมือนกั๋นนะ เออ ทุกวันก๋าน เจ้าฉานดีนะ เปิ้นเทศน์อะ ยินดีเน่อ เจ้า สาธุ 16 นาฬิกา 52 นาที เอ้า เอาหื้อได้สัก 16 สายน่าจะได้อยู่ บ่าเดี่ยวนี้ 11 13 14 15 16 ค้างแหมสามสาย สี่สาย เอาจ้วยกั๋นหื้อมันจบเหีย ตรงวันตี้ไปเลย วันนี้หื้อมันตรงวันตี้ไปเลย เอ้า เนาะ หื้อมันตรงวันตี้เน่อ วันนี้หื้อมันจบ 16 สาย 0998366322 เอาจ้วยกั๋นหื้อมันได้เถิง 16 ก็จะลา เจริญปอน สายตี้ 12 ไหว้สาท่านพระครูครับ อ้าว เมืองน่านยังมาล่ามาลูนหา ครับ กั๋นโทรจะบ่ติดครับพระครู โอ้ ดีละ ยินดี เอาจ้วยกั๋นหื้อมันได้ 16 ฮู้พื้นตี้ก็เอาละ เจริญปอน ไหว้สาเจ้า จากตางใด โอ้ นาครูบา นา วันนี้บ่ได้โทร โอ้ ก็นั่นกา เจ้า นาครูบา โอ้ ไปหา ไปหาอาจ๋ารย์ยังก็สงสารแหม เออ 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 ตันฮับ นาครูบาขายกาแฟน่ะเนาะ เจ้า ดี ละ ฟังอยู่ตลอดเจ้า ไปบ้านไปเจียงฮายก็ฟังเจ้า อ๋อ ดีแล้วกะ โอ้ ม่วน ฟังก็โทรม่วน ฟังก็ไปฟัง เออ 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 เจียงฮายนี่อำเภอหยัง อำเภอขุนตาลเจ้า ขุนตาลก็ได้ยินเนาะ ได้ยินเจ้า ดูต่างฟังได้ เจ้า ดูต่างฟัง อ๋อ โอ้ ฟังอันเน้นหลัก ฟังพระครู พิธีละคร ฟังหมดอะ โอ้ ยินดีเน่อ เจ้า ไหว้สาเจ้า สา ธุ อันนี้จ้วยกั๋น เอาแหมสามสุดท้าย แหมสามท่านสุดท้าย 0998366322 จ้วยกั๋นหื้อมันจบไปเหีย ตึก 16 เจริญปอน ครับ กราบไหว้สา ครับ พอดีหันมาเรียนวันนี้ โอ้ วันนี้มาล่าเด้ มาล่ากว่าหอ ยังมาเมื่อแลงได้นี่เนาะ ครับ อ๋อ ฟังจากไหน เมื่อแลง อยู่บ้านกะ ถ้ามาเรียนมากับรถกว่า อ๋อ บ้านนะครับ บ้าน จับ อยู่บ้าน พอดี เออ ฮ้อนแต๊ๆ แล้ว อย่างฮ้อนแต๊ฮ้อนว่า ตอนนั้น อากาศฮ้อนแต๊ฮ้อนว่า 37 38 ก่อนนะ หมอกควันนี่ยังแควนแล้วกะ ก็ แต่ว่าวันซืนนี่ตกตังลำปางตังเถินนี่นะ ฝนตกใบเห็บตกว่ะตังเถินนี่นะ ครับ ฮอดบ่เถิงเด้อเนาะ ปะ 20 ป๋ายปู้นเนาะ ยินดีเน่อ ครับ อันนี้ อันดงใต้ เอาแหมสองสาย ดงใต้เวียงหนองล่อง วันนี้เปิ้นกึ๊ดใจ๋ได้ฮู้ มาแมลง มาจ้วยกะ มาจ้วยหื้อมันจบ หื้อครบ 16 สาย เอาแหมสอง แหมสองเน่อ เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครูเจ้า ใผตังใด ฟังจากบ้านล้องดอนใจสารภีเนี่ยค่ะเจ้า อ๋อ แม่เรนูกะ ฟังมาเลยเจ้า เจ้า แม่เรนูนะคะเจ้า เมินล่ำได้ยินโทรเนาะ เจ้า ฟังตลอดเจ้า เออ ล้องดอนใจ เจ้า ได้ยินชัด เป๋นก๋ำลังใจ๋นะเจ้า ชัดเจนเนาะ เจ้า สาธุ เจ้า สาธุเจ้า เออ นี่เปิ้นรอจังหวะ จังหวะตี้ไม่มีใครมา มีใผโทรเปิ้นก็จะโทร เอาสุดท้ายแล้วนี่ เจริญปอน ครับ จากตังใด แม่ฟอง ฟองดอนเจโฮมฟังอยู่เน่อ โอ้ เจโฮมนี่ฟังคลื่นหยังแม่ฟอง คลื่น 104.5 นะ ก็ใส่สาย ใส่สายตวย ขึ้นไปบนแป๋มันก็ ใส่แม่แซ่ ใส่แม่แซ่ขึ้นไปแหม เจ้า ถ้าไปไฮ่มันก็ มันได้สายๆ ก็ อันนี้มันอยู่บ้าน 104 นี่พดปุ่น เจ้า ถ้าเฮาอยู่บนบ้านก็ได้สายๆ นี่อยู่ลุ่ม ยินดีเน่อ เจ้า ฟังอยู่ สาธุ ฟังไอ้ปอนก็ไขหัวมันได้ สาธุ เอาละ ตึกแจ้โฮมปุ้น โอ้ 104 นี่พดไปแจ้โฮมปุ้นก่อน เอาทวนสาย 16 ท่านพอดี เดี๋ยวก็จะได้ลวดลากั๋นไป ขอบคุณเน่อ แม่จันเดือนใส สอง อันนี้อยู่ป่าแดงแม่อาย สาม ห้วยบ่อทองดอยสะเก็ด สี่ ปูคาสันกำแปง ห้า เวียงป่าเป้า หก ป้อบุญมีเมืองก๋าง เจ็ด แม่สุแก้วศิรพร แปด แม่น้อยหนองตอคำ ฟัง 98.75 เก้า แม่ปราณี แม่เมาเมืองฝาง 10 ยายพรร่องกัวแดง 11 แม่ศรีพันธ์ร่องอ้อ 12 ป้อหนานประเสริฐนาน้อยเมืองน่าน 13 หน้าอนุสาวรีย์ครูบาเจ้า